คำว่าอุบัติเหตุ ผู้ใดก็บ่อยากพบ ผู้ใดก็บ่อยากพ้อ แต่มันก็เป็นเหตุสุดวิสัยบางครั้งบางครา สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ แม่นหยังจั่งได้เกริ่นขึ้นมาเรื่องราวของอุบัติเหตุ มื้อเช้าครับ พี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ ผู้ใดได้เบิ่งคลิปทางช่องบ่าวเอก ลำเพลินออฟฟิเชียล เฮาก็สิได้เห็นว่ารถเพิ่นน่ะเกิดอุบัติเหตุที่บ่มีไผคาดคิดครับ แรกเริ่มเดิมทีก็คิดว่าเป็นคนนี่ละมาทุบรถ พอเบิ่งไปเบิ่งมามันบ่แม่นคนพี่น้อง มันเป็นเรื่องของธรรมชาติ เนื่องจากว่าค่ำคืนที่ผ่านมาเนาะ มื้อสองมื้อที่ผ่านมา เฮาก็สิได้เห็นว่ามีฝนตก มีฝนตกในหลายๆ หม่องหลายๆ บ่อน บังเอิญหม่องไปจอดรถ ไปจอดรถใต้ฮ่มไม้ที่มีกิ่งไม้ที่มีง่าไม้ตาย ง่าไม้มันอุ้ม ฝนตกมันก็อุ้มน้ำ ถึงคราวเคราะห์หรือถึงคราวซวยนำ ถือว่าฟาดเคราะห์ไป มันก็เลยหล่นลงมาใส่กระจกรถ ใส่รถ กระจกแตกร้าว รถบุบ แรกเริ่มเดิมทีก็แล่นหา จ่มหา เพิ่นถ่ายคลิปไปนำ จ่มไปนำ ผู้ใดมาเฮ็ด ไปๆ มาๆ เฉลยได้ ย้อนบ่าวแซมครับ เป็นภาพนี้เลยครับพี่น้อง นี่ครับ เป็นภาพรถบุบ ฮอยบุบเนาะพี่น้องเนาะ และนี่คือเจ้า นี่คืออิหยังครับ คู่กรณี ท่อนบักใหญ่บักเม้พี่น้อง นั่นคือคู่กรณีครับ บ่าวแซมได้เข้าไปสำรวจ ไปเบิ่งไปแยง มันเป็นอิหยังกันแน่ ได้เห็นเศษไม้เนาะ ได้เห็นเศษไม้ผุนี่ละ เอา มันคือเป็นเศษไม้ผุ ก็เลยสันนิษฐานเอาว่ามันตกใส่แล้วมีคนหยิบไม้ออก เอาไปโยนไว้ข้างต้นไม้นั่นละ จั่งได้หยิบเอาออกมาเบิ่งมาแยง นี่ครับ โชคดีอีกอย่างหนึ่งครับ รถเพิ่งแต่ออกมาใหม่ ประกันก็คือสิเป็นประกันชั้นหนึ่ง ก็สามารถสิเคลมได้เนาะพี่น้องเนาะ ก็เป็นกำลังใจให้ครับ นี่ละครับ เรื่องราวของอุบัติเหตุ บ่าวเอกถึงกับเว้าบ่ออก บ่คิดว่าสิซวยถึงขนาดนี้ ช่วงนี้เป็นช่วงหยังครับ พายุฤดูร้อน ไปจอดรถจอดลาหม่องใดก็ตาม ไปจอดตามต้นฮ่มไม้ใหญ่ ก็ระแวดระวังภัยดีๆ เฮาก็บ่ฮู้เนาะ เรื่องลมดินฟ้าอากาศนี่ เฮาฮู้อยู่ว่ามันสิมีพายุ แต่ก็บ่คิดดอกครับว่ามันสิเกิดอุบัติเหตุแบบนี้ พี่น้องมิตรหมอแคน แฟนหมอลำก็แห่แหนเข้าไปให้กำลังใจกันมากมาย ถือว่าฟาดเคราะห์ไปกับบ่าวเอกรัตนบุรี เป็นพ่อฮักหล่าน้อยอุ๋งอิ๋งอีกผู้หนึ่งที่ฮักและศรัทธาในโตในตนหล่าน้อยอุ๋งอิ๋งบ่น้อยไปกว่าคนอื่นๆ ตั้งแต่แรกเริ่มเดิมทีเลย บ่าวเอกรัตนบุรีนี่เคยได้ขับรถให้หล่าน้อยอุ๋งอิ๋งเป็นครั้งแรก พี่น้องยังจำเหตุการณ์นั้นได้บ่ครับ ตอนสลับรถตู้ใหม่ๆ ตอนพ่อโจนี่ยกรถตู้ให้หล่าน้อยอุ๋งอิ๋งใหม่ๆ บ่าวเอกได้เป็นคนขับครั้งแรก หรือว่าเป็นผู้แรกก็ว่าได้ ที่ได้ขับรถให้หล่าน้อยอุ๋งอิ๋งในครั้งนั้น เนื่องจากว่าพ่อเอกของหล่าน้อยอุ๋งอิ๋งก็มีรถอยู่แล้วเนาะ เป็นรถกระบะ ก็สิเอารถกระบะกลับบ้านกลับซอง มันก็เลยต้องให้บ่าวเอกรัตนบุรีนี่เป็นคนขับทุกก่อน คันนี้ เพื่อเอารถคันนั้นไปส่งบ้าน บ่าวเอกเทิงขับนำ เทิงสั่นนำ ขับด้วยความระแวดระวังภัยเต็มที่ เพื่อลูกสาว อีกอย่างหนึ่งก็คือสิ่งที่ลี้ลับ สิ่งที่แนมบ่เห็นนี่ล่ะ ที่บ่าวเอกให้ความระแวดระวังที่สุด ในการบริการ หรือว่าในการขับรถให้ลูกสาวผู้นี้ เป็นลูกสาวผู้ที่พิเศษ บ่ว่าหล้าน้อยอุ๋งอิ๋งสิเอ่ยหยังก็ตาม บ่าวเอกรัตนบุรีนี่บ่ขัดครับ บ่เคยขัด บอกให้ไปบ้านก็ไป บ่กล้าที่สิขัด ด้วยความฮัก ด้วยความแพง ด้วยความศรัทธา ในโตในตนของหล้าน้อยอุ๋งอิ๋ง บ่าวเอกก็ยังได้ออกปากว่าหล้าน้อยอุ๋งอิ๋งนี่บ่คือไผ เฮ็ดให้บ่าวเอกนี่ถึงกับขนลุก ในช่วงนั้น ที่ได้ขับรถให้หล้าน้อยอุ๋งอิ๋ง พอได้มาบ้านหล้าน้อยอุ๋งอิ๋งครั้งแรกๆ เฮาสิเห็นหลายผู้หลายคนขนลุก ณ ตอนนั้น ที่ยังบ่มีหยังครับ ยังบ่มีบ้าน ยังบ่มีซอง ยังบ่ได้สร้าง มื้อที่ลงหยังครับ ลงเสาเอกเนาะ ปักเสาเอกเสาโท บ่าวเอกรัตนบุรีก็เป็นอีกคนหนึ่งที่ไปในงานนั้น เป็นครั้งแรกๆ เป็นอีกผู้หนึ่งที่อยู่เบื้องหลัง ความม่วนความซื่น สร้างฮอยยิ้มให้กับหล้าน้อยอุ๋งอิ๋ง ในการไลฟ์สดของหล้าน้อยอุ๋งอิ๋งในแต่ละครั้งในแต่ละเทื่อนี่ ก็สิมีบ่าวเอกรัตนบุรีนี่ล่ะ หรือว่าพ่อเอกนี่ล่ะ เป็นคนสร้างสีสันในไลฟ์สดนั้นๆ ของหล้าน้อยอุ๋งอิ๋ง ถือว่าเป็นพ่อฮักอีกคนหนึ่ง ก็เป็นกำลังใจให้ครับ เป็นกำลังใจให้ อุบัติเหตุครั้งนี้ มันเป็นเพียงการนะครับ ฟาดเคราะห์ ต่อไปก็คือสิมีแต่สิ่งดีๆ สิ่งงามๆ เข้ามาในชีวิต ชีวิตก็สิบ่ได้ขาดตกบกพร่อง ผ่านพ้นภัยอันตรายไปแล้ว ถือว่าฟาดเคราะห์ในการเสียเงินเสียคำ ในการเสียความรู้สึกในครั้งนี้ แฟนคลับ FC ก็แห่แหนไปให้กำลังใจมากมายหลายผู้หลายคน มื้อแลงครับ อย่าลืมอย่าพลาดครับ ผู้ใดอยู่ใกล้บ้านจำปา ตำบลเซียงพิน อำเภอเมือง จังหวัดอุดรธานี ค่ำคืนนี้ครับ สาวน้อยเพชรบ้านแพงเต็มวง มื้อแลงก็ว่าสิไปอยู่พี่น้อง ลองเบิ่งก่อน เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม